না, আপনার কাছে আইছি, আমার বাচ্চার মানে বেমারটা ভালা অইতো, অসুস্থ করতাম, থুড়া সাহায্য করতায়, ওটা আইছি আমরা। আমরা এখানে দেখইন, এমন একটা বাচ্চা লইয়া আইছইন, আর দেখতে ডর লাগে, এরকম পেটে দিছে, দেখরানি। ইতে একটা রোগ বার অইছে যেন প্রত্যেক মাসো 6 ইউনিট রক্ত দিতে লাগে বাচ্চাইন্তরে। আর ও তান বাবায় লইয়া আইছে, তাইনও গরিব মানুষ, তাইনও যেন তার টুকটাক কথা কাজ কাম করইন, হাজিরা কামও করইন। আজকে 7 মাস বয়স থাকি 9 বছর বয়স বর্তমানে চলের, তাইন অগুর তলে ওষুধ করি করি আইতরা। তান ইলা অবস্থা আপনারা দেখাইমু, ভিডিও স্ক্রিনো দেখবা, তান এক ঘর এখান দেখবা, তান ঘর দেখলে আপনারার যে বরদাস্ত অইতো না আর, ইলা ঘরো মানুষ থাকইন না, ওলা বাটর এক ঘরো তাইন থাকরা। থাকার কারণটা অইলো গিয়া যে যা তাইন রুজি করইন, ডেইলি 500, 400 টেকা রুজি করলা, কিছু খরচ খাইলে আর কিছুটা ও বাচ্চার তলে খুয়াইলে। আজকে তাইন আমরা বরাক কণ্ঠর দ্বারস্থ অইছইন, তাইন দেখইন প্রায় আমরার ভিডিও, আমরা মানষরে প্রায় সাহায্য করি। ও আমরা এখন লইয়া খুব কান্দা কান্দা কররা যে বাচ্চাটারে তাইন ইটা অপারেশন করাইতে লাগে। ডাক্তারে কইছে যে আপনারা এখন তার 9 বছর বয়স শুরু অই গেছে, যে কোনো সময় নিয়া অপারেশন করাইতে লাগবো, কিতার লাগি এর থাকি বয়স বেশি অইলে অসুবিধা অইবো। তার অপারেশন করতে অইলে গুয়াহাটি জিএমসিত নিয়া লিভার অপারেশন করানি লাগে। আমি জানি, আমরা এনে আরও রুগী আইছে। আপনারা ও বাচ্চাটার বায় দেখইন, খুব দুঃখ লাগে, মেয়ে এগু। আর আমি ধরতেও ডর লাগে আর কি, নরম আস্তাগু। তা কিচ্ছু দিছে না, শরীর একদম রাফ অই গেছে। আর আপনারা দয়া করি ও বাচ্চাটারে যে যত পারইন 10 টেকা, 5 টেকা, 2 টেকা, 1 টেকা হেল্প করইন, ও বাচ্চাটার অপারেশনটা অইতো। আর আপনারা যা পারইন ও বাচ্চাটারে হেল্প করউক্কা। আর আমরা ভিডিওটা যার কাছে গিয়া পৌঁছিবো, আপনারা ভিডিওটা শেয়ার করবা। আপনার জরিয়া যদি অন্য এক মানষর কাছে গিয়া পৌঁছে, তে ইলা কোনো মানুষ বাড়িতে পারে কি মায়া হামাইবো, একলা চিকিৎসা করি দিব। আর খাস করি আপনারা ও বাচ্চাটার বায় চাউক্কা। আর ও তো খালি পেট বড়, দেখতে ডর লাগে। আর আপনারা যা পারইন টুকটাক সাহায্য করউক্কা ও বাচ্চাটারে। আপনে কিছু কইলে কইতা নি, কইন। না, আপনার কাছে আইছি, আমার বাচ্চার মানে বেমারটা ভালা অইতো, অসুস্থ করতাম, থুড়া সাহায্য করতায়, ওটা আইছি আমরা। ও বাচ্চার বাবায়ও কইছইন, আপনারা শুনছইন, শুনছইন, বাবা তো। হ্যাঁ, খাওয়াইতে আল্লায় ভালা, যেলা খাইয়া ভালা খাইয়া, আমি ঘর দেওয়ার কথা চিন্তা করি না। আমার বাচ্চার খালি রোগর ট্রিটমেন্ট করতাম করি, একটু যদি সাহায্য পাই তো বহুত আরাম পাইমু। ও শুনছইন নি? তান ঘর আমরা দেখাইমু ভিডিওত, এর বাদে তাইন ঘর দুয়ার চিন্তা করতা না। ঘরো রইবার মতো অবস্থা নাই, ইলা ঘর। কিন্তু এর বাদে তাইন ঘর দুয়ার চিন্তা করতা না, খাইবার চিন্তা করতা না, এখন যেলা খাইবা, খাইন খাইবা, তান মেয়েটা ভালা অইতো। আর বাবা তো, বাবা অকলর মেয়ের লাগি বেশি মায়া থাকে। গতিকে তাইন আমরা কান্দিতরা আইয়া জলা অবস্থা, আমার বাচ্চাটা ভালা অইবার লাগি। আপনারা যে যেখান থাকি দেখরা, আপনারার অনুরোধ করি, আপনারা, আমরা যতটা ভিডিও আপনারা ছাড়ি, আপনারা কম বেশ একটা হেল্প করইন। আর আমরা বরাক কণ্ঠ পরিবার তো হুরু হুরু পরিবার নায়, বহুত বড় পরিবার। সারা যদি একটা একটা অই দিতে অইযিবো 30-40 হাজার টেকা। আর আপনারা ও বাচ্চাটার, খাস করি ও বাচ্চাটার আপনারা হেল্প করউক্কা।